মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি 1ৰ পৰা 10 লৈকে ইংৰাজী নাম্বাৰসমূহ গণনা কৰিবলৈ শিকো আহা। 1 1 2 1 2 3 1 2 3 4 1 2 3 4 5 1 2 3 4 5 6 1 2 3 4 5 6 7 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 9 1 2 3 4 5 6 7 8 9 আৰু 10 1 2 3 4 5 6 7 8 9 10